너는 내 취향적이여 내 취향적이여 하지만 저희는 끄떡하지 않습니다. 아니 나는 굉장히 추운데 오늘 옷이 정말 더운 옷이거든요. 몸에서 땀띠가 나겠어요. 나는 굉장히 추운데 저희는 추워서 풀 것 같지요. 날짜상으로 가을이야. 와 와 와 와 일고 있어 빨리 죽고 있으라고 해. おっ 너무 춥다. 내가 너무 추워. 야 이거 나한테 벗어 주면 안 되겠지. 안 될 거야. 부럽다. 어제 찍는 동안 저희 처음 촬영이라서 Girl you know that I love you I love you I love you She no she Showtime